హలో వ్యూవర్స్, వెల్కమ్ టు ఫుడ్ స్పార్క్. ఈరోజు రెసిపీ కోడి వేపుడు. దీనికి ఒక హాఫ్ కేజీ చికెన్ తీసుకున్నాను నేను. దాన్ని బాగా పసుపు ఉప్పు వేసి వాష్ చేసి పెట్టుకున్నాను. ఇప్పుడు దీంట్లో ఒక హాఫ్ కప్ పెరుగు వేసుకోవాలి. దీంట్లో పెరుగు జింజర్ గార్లిక్ పేస్ట్ మంచి టేస్ట్ ఇస్తుందండి. ఇప్పుడు 2 టీ స్పూన్ జింజర్ గార్లిక్ పేస్ట్ వేస్తున్నాను. ఇప్పుడు 3 పచ్చిమిర్చి, కొద్దిగా కరివేపాకు, కొత్తిమీరని చిన్నదిగా తరుముకొని దాన్ని కూడా వేసుకుంటున్నాను. ఇప్పుడు కారం ఉప్పు వేసుకుంటున్నాను అండి. మీకు కారం ఎక్కువ కావాలంటే మీ టేస్ట్ తగినంత మీరు వేసుకోవచ్చు. ఇప్పుడు ఒక టమాటా వేసుకుంటున్నాను. హాఫ్ కేజీకి ఒక టమాటానే వేసుకోవాలండి. ఇప్పుడు బాగా మిక్స్ చేసుకోవాలి. కారం ఉప్పు అంతా చికెన్లో పట్టేటట్టు మిక్స్ చేసుకోవాలండి. చాలా సింపుల్ అయిన ఇంగ్రీడియంట్స్ అండి, అన్ని ఇంట్లోనే ఉంటాయి. ఇదంతా మీరు మిక్స్ చేస్తున్నప్పుడే మంచి స్మెల్ వస్తుందండి. దీన్ని మిక్స్ చేసి ఒక హాఫ్ అన్ అవర్ నుంచి 1 అవర్ దాకా మ్యారినేషన్ చేసుకోవాలి. ఇది చాలా టేస్ట్గా ఉంటుందండి. దీన్ని ఒక స్టార్టర్ లాగా కూడా మీరు యూజ్ చేసుకోవచ్చు. ఇప్పుడు ఇది రెడీ అయింది. ఒక కడాయిలో 2 టీ స్పూన్ నూనె వేసుకున్నాను అండి. నూనె హీట్ అయింది. ఇప్పుడు చికెన్ వేసేసుకుంటున్నాను. ఆయిల్ చాలానే తక్కువ యూస్ అవుతుంది. చికెన్ వేసుకొని కలుపుకోండి. ఇది మా అమ్మగారు నాకు నేర్పించిన రెసిపీ అండి. చాలా చాలా టేస్ట్గా ఉంటుంది. మా ఫ్యామిలీ ఫేవరెట్ రెసిపీ. నేను వీడియోలో స్టార్టింగ్లోనే ఇంగ్రీడియంట్స్ అంతా మెన్షన్ చేశానండి. మీకు ఏమైనా డౌట్స్ ఉంటే దాంట్లో వెళ్ళి చూసుకోవచ్చు. ఇప్పుడు దీన్ని మూత పెట్టి హై ఫ్లేమ్లో ఒక 8 మినిట్స్ బాగా వేగనివ్వాలండి. చూసారంటే మంచిగా వేగుతుంది. ఇప్పుడు కలుపుకోవాలి. ఇలా కలుపుకోవాలి. ఇప్పుడు ఒక 10 నిమిషం లో ఫ్లేమ్లో మూత పెట్టి ఉడకబెట్టాలండి. ఇప్పుడు చూసారంటే నీళ్ళంతా తగ్గి నూనెంతా బయటికి వచ్చింది. దీన్ని అప్పుడప్పుడు కలుపుకోండి. దీని తర్వాత మూత పెట్టనక్కర్లేదు, కానీ అప్పుడప్పుడు కలుపుకోవాలండి, లేకపోతే మాడిపోతుంది. ఇది కొంచెం డ్రై రోస్ట్గా రావాలండి, అంతదాకా మనము ఉడకబెట్టుకోవాలండి. ఇది చాలా టేస్ట్గా, చాలా సింపుల్ అయిన రెసిపీ అండి. తొందరలాగా చేసుకోవచ్చు. ఇది పిల్లలు అయితే ఉత్తిగానే తినేస్తారండి, అంత టేస్ట్గా ఉంటుంది. మీకు కావాలంటే లెమన్ జ్యూస్ కూడా వేసుకోవచ్చు, నేను వేయలేదు. చూసారంటే రెడీ అయింది. చికెన్ కూడా బాగా వేగింది చూడండి. ఇప్పుడు రెసిపీ రెడీ. నేను ఇంకొక రెసిపీలో మీతో వచ్చి జాయిన్ అవుతాను. థ్యాంక్ యూ వ్యూవర్స్.